오늘부터 전국의 많은 빛, 제주 남해안 중심 전국 강풍. 댓글 반응. 뭔 예보가 이랬다 저랬다 지 멋대로야. 목요일에는 월화수 비온다 했다가 어제는 수요일 비온다 했다가 오늘은 오늘 비온대. 아씨 짜증나 날씨 좋다고 주말에 나들이 가라더니 그리고 민원도 없을 거라더니 봄이 왔구나. 과연 이 예언은 맞을까? 헷갈리게 하네. 일기예보 하지 마라 부탁한다. 아직도 우리나라 예보를 믿음? 저녁부터 기온이 낮에 볼일 봐도 됨. 기상청이 엉망이네. 서울 벌써 비오기 시작이잖아. 몇 시간 전에는 저녁 9시부터 비온다고 하더니 지금은 또 예보 앞당겨지고 그냥 실시간 예보네.